আঁর বিবি হদ্দে, ও কফাল ফুড়া হতভাগা, নিজর মারে আগুনর মাঝে নিক্ষেপ গরি আল্লাত্তুন মাফ চঅদ্দে না, আল্লায় তো তোরে মাফ গইত্তো ন। আগে মা বাফর দিল খুশি গরা ফরিবো। ও বিবি, আঁর মা বাফরে হডে ফাইয়ুম দে, আজিয়া তো মা হারাই ফেইল্যি, যেই হাত দিয়েরে মারে আগুনর মাঝে নিক্ষেপ গরিলাম, ও মালেক ইবনে দিনার, ওই হাত ইয়ান আঁই কর্তন গরি ফেলাই। মালেক ইবনে দিনার মানুষ অলর কান্না দেখি, আল্লার দরবারর মইধ্যে, আল্লার ঘরর মইধ্যে হাজিরা দেদ্দে ইয়ান দেখিয়েনে মনে মনে আল্লার দরবারর মইধ্যে ফরিয়াদ গরের, খুদা, এতুন মানুষ হজ ফালন গরিবাল্লা আইস্যি, বেগ্গুনর হজ কবুল অইয়ে না ইয়া? হার হজ কবুল অইয়ে আল্লাহ, ইক্কিনি আঁরে স্বপ্নর ভিতরে অইলে জানাই দন না, অনে চাইলে তো ফারন, অনে তো বেয়াগ্গিনর মালিক, ও খুদা, অনত্তুন এত ক্ষমতা আছে দে, এত শক্তিধর খুদা, অনে চাইলে আঁরে মুহূর্তর ভিতরে জিনিসান তো জানাই দিত ফারিবন। আল্লায় আল্লার ওলি অলরে এলহাম গরে নাকি ন গরে বা? স্বপ্নর ভিতরেও চাইলে জানাই দিত ফারে নাকি ন ফারে? মালেক ইবনে দিনারে হদ্দে, আঁই রাতিয়া যখন এবাদত গরিয়েরে ঘুম গেই, খাবর ভিতরে, স্বপ্নর ভিতরে আঁই দেখিদ্দে আওয়াজ আইয়ের, ও মালেক ইবনে দিনার, এ বছর হজ ফালন গরিবাল্লা যারা আইস্যি, বেগ্গুনর হজ কবুল অইয়ে, শুধু উগ্গো প্রাণী, উগ্গো মানুষর হজ কবুল নয়। হদ্দে ইবা হন? ইবা অইয়ে দে মুহাম্মদ ইবনে হারুন বলখি, হদ্দে ইবার হজ কবুল নয়, আর বেগ্গুনর হজ আল্লায় কবুল গরি ফেলাইয়ে। হদ্দে নাকি? হদ্দে জি। স্বপ্ন ভাঙ্গি ঘুমত্তুন যখন জাগ্রত অইয়ি, ফজরর নামাজসান আদায় গরি বাইর অইয়ি, ওই বলখ শহরর যিবা কাফেলা আছিল, ইতারার সামনে গিয়ি, ওবা তোঁয়ারা বলখ শহরর মুহাম্মদ ইবনে হারুন বলখি হদ্দে নিলে মানুষ ইবা তোঁয়ারা চিনো না? হদ্দে হুজুর, চিনি তো। ইবা হডিয়া, ইবা মানুষ কেন? হুজুর, অনে ফুসার লইয়্যন দে ইবা তো উগ্গো জিন্দা অলি। বেশি ভালা মানুষ, বেশি এবাদত গরে দে মানুষ। হদ্দে নাকি? হদ্দে জি। হডে আছে? আল্লার ঘরর আশেপাশে হনো উগ্গো রাস্তার মাঝে ফাইবন। বড় গরি হন না সুবহানাল্লাহ। মালেক ইবনে দিনারে ইতারার জুবানত্তুন হতা ইয়ান শুনিয়েরে আশ্চর্য অই গিয়ই। ইবা তো বেশি ভালা বুলি হর, এব্বে জিন্দা অলি বুলি হর, ইবার হজ কা কবুল নয়? ইয়ান একটু চিন্তা গরিবার বিষয় ন না, ঠিক না বেঠিক অবা? ইবা এত ভালা মানুষ, ইবার হজ কবুল ন বুলি হর, হইত ন ফারে অবা, কেন অইয়ে দে, ইক্কিনি যাই চাই, মানুষর লই সাক্ষাৎ গইজ্জুম, জিয়ারত গইজ্জুম। হযরতে মালেক ইবনে দিনার, আল্লার ওলি, ইতারার লই হতা শেষ গরিয়েরে মুহাম্মদ ইবনে হারুন বলখিরে তালাশ গরের। যাইতে যাইতে কিছু দূর যনর ফরে দেহা যাদ্দে মুহাম্মদ ইবনে হারুন বলখি গঅর মাঝে এরকম চাদর বেড়াই, শাল বেড়াই ফরি রই, লাব্বাইক আল্লাহুম্মা লাব্বাইক, লাব্বাইক লা শারীকা লাকা লাব্বাইক, ইন্নাল হামদা ওয়ান নি'মাতা লাকা ওয়াল মুলক লা শারীকা লাক। এইভাবে আল্লার ঘরত যাইয়েরে হাজিরা দের আর হাঁদের। মুহাম্মদ ইবনে হারুন বলখির সামনে মালেক ইবনে দিনার যাইয়েরে প্রেজেন্ট অইয়্যে, উপস্থিত অইয়্যে। হুজুররে দেখন মাত্র সালাম গইজ্জে, কালাম শুরু অইয়্যে। ও মালেক ইবনে দিনার, অনে কিয়ল্লা আইস্যন দে, আঁরে কেনে চিনিলা? হদ্দে আঁই চিন্নি দে, আল্লার ওলি অলর চেয়ারা যে এত নুরানি, আর আঁত্তুন মনে লদ্দে, অনে আঁর হাঁছে আইস্যন, অনরে কেন আল্লায়ে স্বপ্নর ভিতরে কিছু দেহাইয়ে ফান ফান লাগের। বড় গরি হঅ, সুবহানাল্লাহ। ওমা, আঁরে স্বপ্নত দেহাইয়ে দে আল্লার উম্মতি, তুঁই ইয়ান আবার সাপোজ গইত্তে লাইগ্যো। হঅ কেন? হদ্দে হুজুর, প্রত্যেক বছর অনর মতন হক্কানি আলেম, আল্লার ওলি যারা আছে, এরকম নেককার বন্দা অলরে আল্লায় স্বপ্নর মাঝে দেহাই দে, ইতারা আইয়েরে স্বপ্নর হতা ইয়ান আঁরে উনাই দে। তারফর আঁই হাইনতে হাইনতে আঁর জীবন যারগই দে এডে। হঅ জি, আঁই স্বপ্নত দেক্কি তো। আল্লাহ খাবর ভিতরে আঁরে দেহাইয়ে দে, বেগ্গুনর হজ কবুল অইয়্যে, তোঁয়ার হজ বলে কবুল নয়। এন হইয়েরে ইবা রু রু গরি হাঁদের। ও মুহাম্মদ ইবনে হারুন বলখি, তো তোঁয়ার হজ কেল্লা কবুল ন অর, তুঁই কি পাপ গইজ্জো দে, কি অফরাধ গইজ্জো দে, এমন নাফরমানি তুঁই কি গরিলা? তোঁয়ার হনো এবাদত আল্লার দরবারর মাঝে কবুল ন অর দে? জোয়াব ন দের। হদ্দে হুজুর, আঁত্তুন লজ্জা লাগের। না, লজ্জার কুনু কারণ নাই, এক্কিনি উনিবাল্লাই মনে হর। মুহাম্মদ ইবনে হারুন বলখি হদ্দে, হুজুর, তইলে ভালা গরি শুনুন। আঁই আগে আছিলাম দে মদদি, আঁই মদ ফান গইত্তাম, বোতল বোতল হাইতাম। আঁই মদ ফান গরিয়েরে ঘরত যাইতাম, নামাজ নাই, ধর্ম নাই, কোরআন তেলাওয়াত নাই, জিকির আজকার নাই, আঁর লই, এবাদত লই, মসইদ লই, মাদ্রাসার লই, আলেম উলামার লই, কোরআন হাদিসর লই, শরীয়তর লই হনো সম্পর্ক নাই। তো হদ্দে এনে মাস যাইতে যাইতে রমজানুল মুবারক মাস তশরিফ আইন্নি। রমজানর চাঁদ দেহা গিয়ে, সমস্ত মুসল্লি অলে তারাবির নামাজ আদায় গরিবাল্লাই মসজিদর দিকে রওয়ানা দি। রমজান শরীফর মাঝে তারাবির নামাজ আছে না নাকি নাই? হ নিয়ত হ রাহাত? 10 নিয়ত 20 রাকাত, 10 নিয়ত 20 রাকাত। অবা, চাইয়ো, আমল হাড়ি ন ফেলাইয়ো। ইয়া হাইট্টা হাইট্টে নাপিতর দায়িত্ব লই ফেলাই, নাইতে যেমন লম্বা লম্বা চুল হাড়িয়েরে বাড়ি গরি ফেলার, ইয়া আর হদুম বাইর অইয়ে দে, আমল হাড়ি ফেলার, হদ্দে 20 রাকাত ন লাইবো, আষ্ট রাকাত ফরো গই, বিতরর নামাজ এক রাকাত ফরো গই, বড় গরি হন নাউজুবিল্লাহ। হইতে হইতে হদ্দে সুন্নত ন লাইবো, শুধু ফরজ ইন ফইল্লে অইবো। কিছুদিন ফরে হইবো দে ফরজও ন লাইবো। ডঁর গরি হন নাউজুবিল্লাহ। আল্লাহ আঁরার ইমান আকিদার হেফাজত গরক। বড় গরি হন আমিন। তারাবির নামাজ ফরিবাল্লাই যার। ইবা এডে মদ ফান গরিয়েরে ঘরর বারান্দার মাঝে ফরি রইয়ে, জবানদি যা বাইর তা হর। মুহাব্বতর মা জীবিত আছিল। ও মালিক ইবনে দিনার, তহন আঁর মা আঁর ঢাকত আইস্যে। আঁরে হাঁসাই ধরি হদ্দে, ফুত, আজিয়া রমজান মাসর চাঁদ উদিত অইয়ে। ইবা কেন মাস হইত ফারন্নি? উনজিলা ফিহিল কুরআন, যেই মাসর মাঝে আল্লায় কোরআন শরীফ নাজিল গইজ্জে। কোরআন শরীফ কি গইজ্জে দে বা? নাজিল গইজ্জে দে। যে মাসত আঁর খোদা জন্নাতর দরজা খুলি দেয়, জাহান্নামর দরজা বন্ধ গরি দেয়, শতানরে শিকল দি বাঁধি ফেলায়। এন্ডিল্লা উগ্গা দামি মাস। ও ফুত, বেগ্গুনে মসইদত যার গই, আজিয়া তারাবির নামাজ চলিবো, বিতরর নামাজ জামাতে ফরিবো, মিলাদ কিয়াম অইবো, দরুদ শরীফ পাঠ গরিবো, ইক্কিনি মসজিদত যঅ না। ফুয়াইবা গিন ন শুনের, তার কিন্তু হত আছে। মায়ে হাঁসাই ধরি হদ্দে, ও ফুত, আজিয়াও কেনে তুই মদ ফান গরিলি, আঁর ঘরত্তুন বাইর অই যা গই। এন হতে দেরি, এনে মুহাম্মদ ইবনে হারুন বলখি, ওই নেশাগ্রস্ত অবস্থায়, মদহুশ অবস্থায়, মুহাব্বতর মারে ধাক্কাইতে ধাক্কাইতে দাউ দাউ গরি আগুন জ্বলের দে চুলার ভিতরে নিক্ষেপ গরি দি, বড় গরি হ, নাউজুবিল্লাহ। ও মালিক ইবনে দিনার, আঁর আম্মাজান আগুনর মাঝে ফুরি গিয়ে, আঁর আম্মাজান ইন্তেকাল অইয়ে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অনরা বউত কি হইবন দে হুজুর, মারা গিয়ে দে বউত বছর আগে, আজিয়া কেল্লা ইন্না লিল্লাহ ফরা ফরের দে বা? আঁর নুরুন নবী হদ্দে, 1000 বছর আগের ঘটনা, কারবালার ঘটনা, বিভিন্ন ইতিহাস, আল্লাহর ওলি অলর হতা, আল্লাহর মকবুল বান্দা অলর হতা হইতে লাইগ্গন দে, শাহাদত বরণ গইজ্জে দে, ইন্না লিল্লাহ যদি অনে ফরিগন দি অয়, হতিন সওয়াব হইত ফারন্নি? হদ্দে আজিয়া মারা গিয়ে দে মানুষ, ইবার মঅতর হবর উনিয়েরে ইন্না লিল্লাহ ফইল্লে যেদিন সওয়াব, 1000 বছর আগর ঘটনা হইতে লাইগ্গো দে, ইন্না লিল্লাহ ফইল্লে আল্লায় তোঁয়ার আমলনামার মাঝে এতিন সওয়াব লেখি ফেলায়। বড় গরি হ, সুবহানাল্লাহ। হদ্দে আঁর আম্মাজান শহীদ অই গিয়ে, শাহাদত বরণ গইজ্জে, দুনিয়াত্তুন বিদায় লইয়ে। তো মালিক ইবনে দিনার আশ্চর্য অই গিয়ে। তুই শেষ পর্যন্ত মারে মারি ফেলাইয়স দে। হদ্দে হুজুর, মাথা ঠিক ন আছিল। তো হদ্দে মাথা যখন ঠিক অইয়ে, জ্ঞান যখন ফিরি আইস্যে, আঁর বিবি আঁরে ডাক মারি হদ্দে, ও স্বামী, মা হডে হবর আছে নি? হদ্দে আঁর মাজান হডে? নেশাগ্রস্ত অবস্থায় তোঁয়ার আম্মাজানরে আগুনর মাঝে ফেলি দিয়ো দে, তোঁয়ার আম্মাজান তো আগুনত ফুরি গিয়ে, লাশ পর্যন্ত ন ফাই। এন হনর ফরে, ও মালিক ইবনে দিনার, আর রু রু গরি হাঁদি হাঁদি চুলার পাশে গেলাম। আগুন জ্বলের দে, ইক্কা চাই চাইয়েরে হাঁদির। ও মা, আঁর মাথা ঠিক ন আছিল, অনরে আগুনর ভিতরে নিক্ষেপ গরি দিয়ি দি। ও মা, রুহ ইয়ান কেন গরি বাইর অইয়্যে, আঁর মায়ে হতিন হষ্ট ফাইয়্যে হইত ন ফারি। আজিয়ে মারে কেনে আগুনর মাঝে ফেলি দিলাম, মারে কেনে মারি ফেলাইলাম। যেই মারে ছোট্ট ফেডর ভিতরে 10 মাস 10 দিন ফইয্যন্ত হষ্ট গরি রাইক্যে দে, কষ্ট গরি দুনিয়া দেহাইয়ে দে, 2 বছর ফইয্যন্ত বুকের দুধ পান গরাই, ফুসে মাঘর শীতর মাঝে প্রস্রাব গরি দিলে, ভিজা বিছানার মাঝে মা শুয়ে, শুকনা বিছানার মাঝে আঁরা ফুজ্জি অলরে শুয়াইয়ে দে। এডিল্লে মা, আঁর ভাই অলে জানো বা, মাদ্রাসাত যাইবার সময়, স্কুলত যাইবার সময় আঁরারে দামি দামি সুইটার ফরাই, শীতর হঁঅর কিনি দিয়ি, পাঞ্জাবি সিলাই দিয়ি। মা বাফর ঠেঙর মাঝে স্যান্ডেল নাই, আঁরার ঠেঙর মাঝে 1000 টিঁয়ার জুতা। ও মা বাফ, এন শীতকালে অনরাত্তুন স্যান্ডেল ন লাইবো না? ও ফুজ্জি অল, আঁরার বয়স গিয়ে, আঁরাত্তুন শীত ন লাগে, ঠান্ডা ন লাগে। আঁরারে দামি দামি পাঞ্জাবি ফরাইয়ো। ও মা বাফ, অনরার শরীরর মাঝে শীতর পোশাকও দেহা ন যার। ও ফুত, দরকার নাই, আঁরাত্তুন শীত ন লাগে। এন্ডিল্লে কুরু বেচি ফেলাইয়ে, ডিম বেচিয়েরে, হাঁস বেচিয়েরে, আঁরার মা বাফে আঁরারে দামি দামি পোশাক লই দিয়ে দে, আঁরারে পড়ালেখা গরাইয়ে, আঁরারে দামি দামি হঁঅর ফরাইয়ে। এন্ডিল্লে মোহাব্বতর মা, আজিয়ে যে আগুনর ভিতরে ফেলি দিলাম, আঁই আগুনর পাশে যাইয়েরে যখন রু রু গরি হাঁদির, ও কলিজার টুকরা মা, রুহ ইয়ান বাইর অইয়্যে দে হতিন হষ্ট ফাইয়্যে হইত ন ফারি। আল্লাহ, ইক্কিনি আঁরে মাফ গরি দ, আঁরে ইক্কিনি মাফ গরি দ। এন হই হইয়েরে যখন হাঁদির, আঁর বিবি হদ্দে, ও কপাল ফুড়া হতভাগা, নিজর মারে আগুনর মাঝে নিক্ষেপ গরি আল্লাত্তু মাফ চঅদ্দে না, আল্লায় তো তোরে মাফ গইত্তো ন। আগে মা বাফর দিল খুশি গরা ফরিবো। ও বিবি, আঁর মা বাফরে হডে ফাইয়ুম দে, আজিয়ে তো মা হারাই ফেল্লি। যেই হাত দিয়েরে মারে আগুনর মাঝে নিক্ষেপ গরিলাম, ও মালেক ইবনে দিনার, ওই হাত ইয়ান আঁই কর্তন গরি ফেলাই, ইয়ান আঁই হাডি ফেলাই। মালেক ইবনে দিনারে হদ্দে, তোঁয়ার হাত ইয়ান নাই? হদ্দে, আঁর হাত ইয়ান নাই। তইলে শাল ইয়ান, চাদর ইয়ান সরো চাই। চাদর যখন খুলি ফেল্লি, দেহা যাদ্দে হাত ইয়ান কর্তিত, ইয়ান হাডি ফেল্লি। ও মুহাম্মদ ইবনে হারুন বলখি, তোঁয়ার হাতও হাডি ফেলাইলা। আল্লার ঘরত আইয়েরে ফরি থাইক্কো দে কি উদ্দেশ্য লইয়েরে? হুজুর, নিজর হাতও হাডিলাম, আল্লার ঘরত আইয়েরে আল্লাত্তু মাফ চাইদ্দে, হজ পালন গরিদ্দে। অনেক বছর অই গিয়ই, আজিয়ে হেরম শরীফর মাঝে ফরি রইয়ি দি। কিন্তু প্রত্যেক বছর আল্লাহ পাক রব্বুল আলামিন অনর মতো একজন আল্লার ওলির মাধ্যমে স্বপ্নের ভিতরে জানাই দেয়, বেগ্গুনর হজ কবুল অইয়্যে, আঁর হজ কবুল নঅর। হুজুর, হডে যাইতাম, ইক্কিনি আঁরে রাস্তাও দেহাই দন না। মালেক ইবনে দিনারে হদ্দে, তোর মতো পাপী, তোর মতো এত বড় পাপী, যেই পাপী নিজর মারে আগুনর মাঝে নিক্ষেপ গরে, মারে কতল গরি ফেলায়, এই রকম মা বাফর দিলর মাঝে যদি আঘাত দিয়ো দি অয়, 1000 বছর বাঁচি থাকিয়েরে 1000 বার নয়, লক্ষ বার হজ গইল্লেও তোঁয়ার হজ কিন্তু আল্লায় কবুল গইত্তো নয়, তোঁয়ার নামাজ কবুল ন অইবো, তোঁয়ার কোরআন তেলাওয়াত কবুল ন অইবো, তোঁয়ার জিকির আজকার কবুল ন অইবো, কারণ তুঁই মা বাফরে হষ্ট দিয়ো। এতাল্লাই অনুরোধ গইজ্জুম দে, ও পশ্চিম মিজরি তলা, আঁর মুরব্বি বাফল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, ইক্কিনি মা বাফর কদর গরিবা, মা বাফর ইজ্জত গরিবা, মা বাফরে সম্মান গরিবা। ঘরত্তুন বাইর অইয়ো দে, মা বাফরে মাতাইয়েরে ঘরত্তুন বাইর অইবা। অনে রাস্তা দি আইট্টে লাইগ্গন দে, হত বিপদ আছে, হঠাৎ গরি গাড়ি আইয়েরে মারি দিত ফারে, হাইজাক পার্টিয়ে ধরিত ফারে, ডাহাইতে ধরিত ফারে, চুরে ধরিত ফারে। আজিয়া মা বাফর দোয়া লই যখন ঘরত্তুন বাইর অইবা, আল্লায় অনরে বলা মুসিবতত্তুন হেফাজত গরিবো। মনে গইত্তে লাইগ্গো দে, আঁই ঢাহার জমিনত গেলাম, চিটাং শহরত গেলাম, বিদেশর জমিনত গেলাম, খালত বিলত সাগরত গেলাম, আঁই কাজকর্ম গরিয়েরে সুস্থ শরীর লই আবার বাড়ির মাঝে ওয়াপেস আইস্যি দে, ইয়ান আঁর ক্ষমতা বলে ফাল্লা, ইয়ান মনে ন গইজ্জো। ঘরর ভিতরে তোঁয়ার মায়ে দোয়া গরের দে, তোঁয়ার বাফে দোয়া গরের দে, ও আল্লাহ, আঁর সন্তানরে, অনর হাতর মাঝে গছাই দিলাম। অনে আঁর ফোয়াউয়ারে হেফাজত গরিবন, আঁর ফোয়াউয়ার বলা মুসিবত দূরীভূত গরি দিবন। এইভাবে মা বাফে হাঁদি হাঁদি ঘরর ভিতরে দোয়া গইজ্যে, এ হতাল্লাই কাজকর্ম গরিয়েরে, বিদেশ হাডিয়েরে, টিঁয়া ফইসা হামাই, সুস্থ শরীর লই আবার ঘরর মাঝে আইত ফাইজ্যো দে। হনো কিয়ার দোয়া ন, অনর উপরে মা বাফর দোয়া আছে দে। বড় গরি হঅ, সুবহানাল্লাহ। মারহাবা ইয়া, মারহাবা ইয়া, মারহাবা। جلوہ گر ہوں یا امام المرسلین، جلوہ گر ہوں رحمۃ للعالمین۔ মারহাবা ইয়া। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না আমিন। এত সুন্দর এক্কান মাহফিল উপহার দিয়ে দে আঁর ছাত্র ভাইঅলে। হাজার হাজার টিঁয়া ফইসা খরচ গরি, তো অনরা মাহফিলত আইয়েনে, আঁর আগো উজুর তানা বেগ্গুনে বয়ান গরি ফেলাইয়ে, যুন বড় বড় উজুর উনরে আগে দিয়ে, আঁই ছোড উরে ফিছদি বই দিক্কে অবা। ইয়া অনরা হইবন দে আঁরাও যাইবার টাইম অইয়ে উজুর, কেন গইত্তাম ইয়া। তো আঁই অনুরোধ গইজ্জুম দে এই রকম মাহফিল যুদি অনে ধরি রাইকতে চন, এই রকম মাহফিল যুদি অনে আইয়েরে দিল ভরিয়েরে রুহর খোরাক, দিলর খোরাক যুদি ফাইতে চন, হত সুন্দর গরি উজুর তানা বয়ান গরের দে ভাইয়া। এই রকম আকিদার হতা, আমলর হতা, অনত্তুন উনিবাল্লা মন চাইলে, এই রকম মাহফিলর মাঝে এডে লাইটিং, মাইকিং, প্যান্ডেল, তাবারুক গরা ফরের দে, উজুর তানারে দাওয়াত গরা ফরের, এত সুন্দর এক্কান মঞ্চ গরা ফরের, এডে টিঁয়া ফইসার দরকার আছে। তো অনরা যহন সহযোগিতা গরিবন, ইন আঁই হইদ্দে ন, ভালা হাজর মাঝে সাহায্য গরিবাল্লা, সহযোগিতা গরিবাল্লা আল্লাহ হদ্দে কোরআন শরীফত অবা, وتعاونوا على البر والتقوى। আল্লাহ বলেন, ও বান্দা, ভালো কাজে, তাকওয়ার কাজে পরস্পর সহযোগিতা গরিবা। চাইয়ো, এনে ইবা গরো কেন বা, ইবা হাইল্লাগা গরক, ইবা বেহেস্তত যকগই। এন হইয়েরে তুঁই দূরে ন থাইক্কো, তুঁইও শিরকত অইবা, শরিক অইবা। এডে যাইয়েরে তুঁই কালেকশনর মাঝে শরিক অ, টিঁয়া ফইসা দঅ, হাসবে তৌফিক সামর্থ্য অনুযায়ী 10,000 ফারিগো, 20,000 ফারিগো, অনত্তুন সামর্থ্য আছে, হুজুর আঁই গরু দিয়ুম দে, আইয়েদ্দে বছর মাহফিলল্লাই তাবারুকল্লাই আঁই ছাগলর ব্যবস্থা গরি দিয়ুম, আঁই এক বস্তা চাউল দিয়ুম, আঁই 10,000, 20,000, 50,000 টিঁয়া দিয়ুম দে। এন্ডিল্লা অনে হইত ফারিবন কিয়া, ইয়ান নবীর মাহফিল অবা, ইন বেয়াগ্গিন ফেরেস্তা অলে ক্যামেরা গরি ফেলার, ভিডিও গরি ফেলার, কিয়ামতর ময়দানর মধ্যে দেখিবন। আল্লাহ হদ্দে বন্দা, তোঁয়ার ছোট বড় যা আছে, ইন বেয়াগ্গিন ক্যামেরা অই যারগই, লেখি ফেলার। وكل إنسان ألزمناه طائره في عنقه। ইন তোঁয়ারে গলাত টাকি দিবো, এডে কিয়ামতর ময়দানত দেখিবন। অনরা মনে মনে হইতে লাইগ্গন দে হুজুর, ইয়া 2026 সাল শুরু অইয়ে, কিয়ামত অইবো দে হঅ হাজার বছর ফরে, হত লাখ বছর ফরে, এতদিন ওয়ান ইন থাইবো নাকি রেকর্ডিং? অবা, আল্লাহ অইয়ে দে সর্বশক্তিময় আল্লাহ, এমন শক্তিধর খোদা। শুধু আল্লাহর গান চিন্তা অনে বুঝিত ফারিবন দে, আল্লাহত্তুন হদ্দুর ক্ষমতা আছে ইয়ান, এই আল্লাহর সৃষ্টি চন ইয়া। এই বিজ্ঞানী অলে হদিন মোবাইল বানাইয়ে দে, অনে 20 বছর আগে হঁত্তে কি ভাষণ দিলান, কি বক্তব্য দিলান, এনে মানুষ সহ রেকর্ড ইবা থাই গিয়ই। আইজো ফইয্যন্ত অবা দেশ স্বাধীন অইবার সময় যারা বক্তব্য দিয়ে, ইতারার ইন টেলিভিশনত দেহা যার, মোবাইলর ফর্দার মাঝে দেহা যার, অনে 10 বছর আগে কি হইয়ন দে, ওয়াজ কি গইজ্জিলান, হন জাগাত কি হইয়ন, ইন বিয়াগ্গিন রেকর্ড থাই গিয়ই, মোবাইল চালু গইল্লে মতর রেকর্ড, ভিডিও, বিয়াগ্গিন আইয়ের নাকি ন আইয়ের অবা? আই যারগই। তো বন্দা অলে যুদি রেকর্ড গরিয়েরে বছরর ফর বছর যুদি রাখি দিত ফারে দে অয়, আল্লাহ হদ্দে বন্দা, কিরামান কাতিবিন, দুয়ো ফেরেস্তা দিয়ে দে, ইতারা বিয়াগ্গিন রেকর্ড গরের, আঁই তোঁয়ারে ইন কিয়ামতর ময়দানত দেখাইয়ুম, বৃথা যাইতো ন, নষ্ট অইতো ন, জররা ফরিমাণ গইজ্জো দে না। فمن يعمل مثقال ذرة خيرا يره، يره। আল্লাহ হদ্দে জররা ফরিমাণ ভালা হাজ গরিগো দে ইয়ানো তোঁয়ারে দেখাইয়ুম। ومن يعمل مثقال ذرة شرا يره। হদ্দে জররা ফরিমাণ শর গইজ্জো, মন্দ হাজ গরিগো, গুনাহ গরিগো, ইয়ানো বন্দা তোঁয়ারে দেখাইয়ুম। এতাল্লাই তো বন্দা অলে আশ্চর্য অই যাইবো দে, مال هذا الكتاب, ও খোদা ইবা হন কিতাব, لا يغادر صغيرة ولا كبيرة إلا أحصاها। যেডে সগিরা গুনাহ, কবিরা গুনাহ এক্কানো বাদ ন ফরে। ও খোদা, হডে কি গইজ্জিলাম, বিয়াগ্গিন এডে আগিয়ে দি। এন হইয়েরে বান্দা আশ্চর্য অই যাইবোই। এতাল্লাই রেকর্ড ইন বৃথা যাইতো ন। আজিয়া অনে যেগুন দিবন টিঁয়া, তাবাররুকল্লা দিবন দে, মাহফিলল্লা দিবন দে, হুজুর আঁই প্যান্ডেল দিয়ুম দে, আইদ্দে বছর বছরল্লা মাইক বেগ্গুন দিয়ুম দে, আঁই মঞ্চর টিঁয়া দিয়ুম দে, এইল্লা হইতে লাইগ্গন দে বিয়াগ্গিন ফেরেস্তা অলে ক্যামেরা গরের, ভিডিও গরের, ইন ছাড়া কবরর মাঝে আর কিছু যাইতো ন। মনে গইত্তে লাইগ্গন দে আঁর ফুজ্জি অল, আঁর মোহাব্বতের স্ত্রী, প্রতিবেশী, সন্তান সন্ততি, নেতার ফোঁয়ারে কর্মী, কর্মীর ফোঁয়ারে নেতা কেন কবরত যাইবো ফাল্লা ন। ইন দুনিয়াল্লাই অবা। মারা যঅনর ফরে মাথা ইবা উতর মিক্কিদি, ঠেং দুনিয়ান দোঁ মিক্কিদি, মুরব্বি অলে হইবো দে, বরই গাছত্তুন দুয়ো ফাতা আনো চাই, এন হইয়েরে বরই ফাতা দুয়ো দিবো, তারফরে ঠেং দুনিয়ান ভালা গরি টানিয়েরে বৃদ্ধাঙ্গুলর মাঝে সুতো দিয়েরে টানিয়েরে গিট্টা মারি দিবো দে। এরফরে হদ্দে বাজারত যঅ, এবার অনে বাঁশখালী বাজারত যাইয়েরে আসিলাইয়ে সাদা হোঁঅর আনি প্যাকেট গরি বুঁদা বাঁধিয়েরে চারগো তকবির দি জানাজার নামাজসান ফরাই কবরর ভিতরে ঢুকাই দি, হো আত্মীয় স্বজন বিয়াগ্গুন চলিয়া গিয়ই। জনম জনম কিয়ামতর ফজর ফইয্যন্ত। আল্লাহ হদ্দে, ومن ورائهم برزخ إلى يوم يبعثون। ও বান্দা, কিয়ামত উঠা পর্যন্ত তোমাদেরকে সেই অন্ধকার কবরে অবস্থান করতে হবে। এইল্লা আঁধার কবরল্লা কিছু জোগাড় গরন, কবরর সম্বল জোগাড় গরন। আঁই অনুরোধ গইজ্জুম দে, ডানে বামে সামনে এলাকার আঁর কলিজার টুকরা মুরব্বি বাফ অল, যুবক ভাই অল, মাসুম জাদু অল, বিশেষ করে পর্দানশীন মা খালা মা বইন অল, অনরা অনরার স্বামী অলরে ফাটাই দন, বিদেশ যারা আছি তারারে হই দিত ফারিবো ন বা, আইয়্যো বছরল্লাই, এই ধরনর মাহফিলল্লাই, অনরা কি দিবন দে হনিক্কিনি দ্রুত হই দন, আঁই বাবা আইস্যি দূরত্তুন, অনরাল্লাই দোয়া গরি যাইয়ুম ইনশাআল্লাহ মন ভরি দিল ভরিয়েরে। চা অনরা।